ปลา ปลาไหม เห็นบ่พี่น้อง พี่น้อง ถ้ายกสิหลายปานใด ยกปลาเถอะ มัน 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 โอ้ย กุ้ง โอ้ย โอ้ย พี่น้อง กุ้งทั้งขาเลยพี่น้อง ฮะ เอากุ้ง เอาปลานิล อุ้ย โอ้ย อ่อน ปูพี่น้อง อุ้ย เอาสิแล้ว ปลาทางนี้ สุดยอด สวัสดีค่ะ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง FC ทุกท่านครับผม มาพ้อกันมืดๆ เห็นหน้าเบาต้นมืดๆ มาพ้อกันอยู่ตะหม่องเก่าเนาะ สาวจันแรม จ้า พาพี่พาน้องมาตั้งสะดุ้งคือเก่าเลยพี่น้อง มายามปลายาม ยามกุ้งเนาะค่ะเนาะ ยามปลาหน่อยค่ะ ครับผม ไป จังใดก็ไปลุ้นนำกันพี่น้อง ใส่ไว้แต่วางแลงเนาะ สาวจันแรม มื้อนี้ก็ฮอดเวลายามแล้วพี่น้อง ลุยกันครับผม ก็อยู่อำเภอเชียงคำ จังหวัดพะเยาคือเก่าเด้อค่ะ บ้านสาวจันแรมกับบ่าวต้นตะลุยนี่เอง หลังแรกครับผม เอา โอ้ย เบิ่งปลาพี่น้อง เบิ่ง ไปเร็ว เอาใกล้ๆ พุ่นล่ะ เบิ่งปลา ปลาไหม เห็นบ่พี่น้อง พี่น้อง ถ้ายกสิหลายปานใด อ่ะ ยกต่อต้น มัน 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 เต้นแรงๆๆๆ โอ้ย เออ กุ้ง เอาต้น ฮะ กุ้ง ยอด แต่ก็กุ้งหลายๆ กุ้งหลายๆ คู่มื้อกุ้งถืกแล้วพี่น้อง น้ำเริ่มขุ่นเนาะ สาวจันแรมเนาะ เริ่มมีกุ้ง ครับผม น้ำขุ่นๆ เพิ่นก็เข้าดีเด้พี่น้อง ป๊าด คนนี้ มันมัน มันมัน แรกเนาะ หลังแรก สุดยอด อีปู อุ้ย กุ้ง อุ้ย กุ้ง เขานี้จากปูแล้ว ปู เอาจันแรมมาเอาก่อนปู เราจะแนมมาเอาก่อนนั่น ขอปูแล้วค่ะพี่น้อง มาเอากุ้งก่อน พี่น้องเอ้ย หาไขมันมันเด้อ ขอปูเอ้ย อุ้ย กุ้ง น้อง พูดนะ คิดอยากอีกแล้วล่ะ มาต้น เอาอีกแล้ว คิดอยากก้อยกุ้งแล้วปัดทีนี้พี่น้อง บ่ได้กินหลายมื้อ มาหมานกินกุ้ง โอ้ย กุ้ง ว้าย มื้อนี้สาวจันแรมสิได้กินก้อยกุ้ง ชุบแป้งทอดก็อร่อย แม่นครับ นี่ ยอด เออ ไม่ใหญ่สัน สาวจันแรมไปจั่วคักหลาย ยอด ย่านกิ่งลงดอก ลงไปที่น้ำแล้ว มันติดโคกๆ เนาะ โอ้ หลังนี้บ่ค่อยถืก อุ้ย ปลา กุ้ง กุ้ง ตรวจเลย กุ้งตัวนั้น เบิ่งหยัง เบิ่งหยัง เบิ่ง เบิ่ง อุ้ย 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 พี่น้อง กุ้งทั้งปลาเลยพี่น้อง นะ โอ้ย บ่เบิดจักเที่ย โดดออกไปนำตัว พี่น้อง โดดออกนำเด้อพี่น้อง โอ้ย โดดออกไปนำไปปลาก็ได้ ปาด กับปลาน้อยบ่ครับ ปลาน้อย ปลาบู่ ปลาบู่ ฮะ ปลาบู่ เอาปลานิล ปลา อุ้ย โอ้ย ออก โอ้ย ปลาบู่พี่น้อง ปลาบู่ติ ปลาบู่กำลังสิรุ่น บ่ได้จ้อย ปลาใหญ่เข้ากุ้งก็หนีพี่น้อง กุ้งกับปลาน้อยก็เบิดคือกัน ปลาใหญ่เข้า เดือดลากเขา เจ้าเด็ก เจ้าได้เงินนะพุ่น ไปแล้ว โอ้ ปลา ตรงนี้ครับ ปลาไหล ทั้งปลาที่ ถืกปลา บ่แม่นปลาถืก ปลาก็ถืกความพี่น้อง ปลาไหลก็เลยถืก เอาหอยถืกก็ว่าพุ่น เจ้าไปเฮ็ดหยังหอย เก็บทีหลัง เอาใส่เก็บออกเนาะ เอากันนะ ตามเลี้ยงหลังเนี่ย อ่อนซ้อนแต่หัวปลาตัวนี้ละเต็ม อุ้ย ปลา หลังนี่นะ กุ้ง พูดนะ ทั้งปลาน้อย ปลาใหญ่ ทั้งกุ้ง นี่น้อง จวก จวก พูดนะ อุ้ย โอ้โห ฮะ ที่ได้ใส่แต่หลังนี่ละ สองหลัง พูด ใส่อีกสาหน่วยหนึ่งเด้อพี่น้อง เอา อื้อหือ ปลาเป็นตาหลายแต่ปลาตัวเนื้อ กุ้งก็หลายสาวไง กุ้งก็หลายหลาย เดี๋ยว กุ้งกำลังไง ส่วนมากปลาเพิ่นเด้งออกเด้อพี่น้อง ตักบ่เข้า ตักบ่เข้า งาม ปวด ปลาอย่างเขาเนี่ยมันหลายแท้ หม่องไม้พี่น้อง ไม้ไม้ สิใส่ไล่บ่ โอ้ กุ้ง กุ้งน้อย กุ้งล้วนๆเลยพี่น้อง หอยของแท้ นี่เสียดาย เหี่ยบ่มีสามเหลี่ยม เอาเนี่ยตักมาให้บ่าวตัวนี้ พี่น้อง เฮ้ย เอาคืองามดิ ผู้ไหนพี่น้อง กุ้ง มีแต่กุ้ง เทใส่ถ้วยก้อยเลยบ่เฒ่าจังแหลม อ๋อ พี่น้องเนี่ย กุ้ง หนึ่งหยุม กุ้ง กุ้ง กุ้งมีบ่สาวจังแหลม แต่บักหอยสองหน่วย โอ้ย อะไรเรียกบ่าวต้น รอบสองเหรอครับแหลม พ้อกันรอบสองครับ จ้า ผม พ้อกันรอบสองค่ะ หลังแรกค่ะพี่น้อง รถเพิ่นเกิดมาแต่ขายเขาพอดี หมานบ่เนาะ คนไปขาย สุดยอดเลยครับ เฮานี่หมานบ่เฮานี่ หมานแน่นอน กุ้ง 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 ผสมกันพี่น้องเอ้ย ฮ้อน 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 นี่ สวด สวด ตามนั้น สวด สวดปะเนาะ สวด อุ้ย กุ้งตัวนั้นมาตุ้นตัวใสๆ กุ้ง อันนี้ สร้างว่าสาวเลย โอ้ บอกให้จูบ อีหยา อึ๊บ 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 ปลานั่น ปลากระเดิด ปลากระเดิดได้หลาย ปลาตะเพียนหน่อย เพียนหน่อยสิ ทางนี้บ่ค่อยถือแล้วบ่าวต้นเนาะ รอบนี้ได้หลายกว่ารอบมาหัน ปลาหยัง ปลาหยัง ปลาเข็ง ปลาเข็ง โอ้ย บ่เข้า กุ้งบ่หลาย กุ้งบ่หลาย รอบสองคือบ่เข้าว่าซั่นเนี่ย สวดบ่ สวด ทางนี้สวดอยู่ สวด สวด ก่อนซ้อนตะกุ้งนี่พี่น้องมื้อนี้ โอ้ย ตัวใหญ่ ปลาตัวใหญ่เนาะ เด้งออกเบิด ปลากระเดิด กระเดิด ตาก ตากเนาะ ตากไว้พี่น้อง กันลมเด้อ นี่ต้องเกาะไว้ ถ้าลมเพิ่นแฮงพุ่น ปลิวตกน้ำพี่น้อง อุ้ย ปลาทางนี้ ปลาตัวใหญ่เริ่มเข้าแล้วเด้อนะ กุ้งก็หลาย กุ้งก็หลายหลายอยู่จ้าพี่น้อง โอ้โห โดดออก โดดออก นั่น บ่าวต้นกุ้งแหม เฮ้ย นั่น อึบ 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 ปลาคือพุ่งตัวตรงนี้ตอนนี้ ในปลาปากแหลมอีกแล้ว โอ้ย กุ้งหลาย เมื่อวานก็ได้หลังนี่แหละเนาะ บ่าวต้น ปลาเสียบพุงบ่ ปลาหยังเกาะ ปลาหางกล้วย ปลาหางกล้วย ฮาก ฮะ ฮากกล้วย ตาจะเลี้ยงบอกเท่านี้ถือตะวันเด้อพี่น้อง ก็ตะเวนมันเอิ้นเนี่ย ปลาปากแหลมๆ นี่ปากเพิ่น ตอนนี้ พูดอะ โอ้ย โอ้ สีเครื่องอีกแล้ว เอาไปแล้ว อุ้ย อุ้ย กุ้งบ่บ่าวต้น กุ้งเนี่ยพี่น้อง ตาเป็นแหลม เนี่ย จะได้เบิดอยู่ โอ้ย โอ้ย พอดีอะ ทันได้อาบน้ำบ่าวต้น ลงไปเลย หลังสุดท้ายในค่ำคืนนี้พี่น้อง เอาไปล้างออกก่อนเนาะบ่าวต้น ครับผม ล้างจามรอบเอิ้นหลังนี้แล้วก็เอาไปล้างสดๆให้พี่น้องเบิ่ง เอาบ่แม่นสดๆ สัดๆเนาะ เพิ่นมีเหี่ยปนอยู่ค่ะ ต้องเอาไปล้างก่อน ต้น กุ้งเยอะ กุ้งเยอะ วันนี้กุ้งเยอะอีหลีพี่น้อง ได้กุ้งหลายค่ะมื้อนี้ นี่พี่น้องประมาณนี้เนาะ บัดนี้ ไปล้าง ไปก่อนเนาะ ล้างพี่น้อง มาจุ่มล้าง จุ่มล้าง เอาสัดๆกันนะ เฮ้ย เอาหางออกเนาะ ถ้าวิธีแยกอันกุ้งเพิ่นกะ ตาคลิปแรกๆเนาะ บ่าวต้นเฮ็ดเบิ่งนี่พี่น้อง จุ่มลงสิ นี่พี่น้อง ถ้าเฮาบ่เอาปลากะควัก ปลาเพิ่นสิ เอา ไปหยัง ปลานั่นไปแล้ว นี่พี่น้อง ควักออกไปเลยเด้อพี่น้อง ปลาเพิ่นสิฟู กุ้งเพิ่นสิอยู่ข้างลุ่มเลยพี่น้อง จ้ะ แต่ว่าเฮาบ่เอา มื้อนี้เฮาเอาปลาเฮ็ดปลาจ่อมด้วย เอาปลาพร้อมนะคะ เฮ็ดได้หลายอย่างค่ะ ปลาก็ได้ เฮ้ย ปลาตัวแหลม งามค่ะ ปลาตามนี่ สุดยอด ล้างอีกสักตามัน เอาอยู่ๆ นี่พี่น้อง เฮ้ย งามเนาะ ทางนี้พุ่นน่ะ เอาเนี่ย เอาเนี่ย อ่ะ พี่น้อง บัดทีนี้ ล้างเรียบร้อยแล้วก็สิได้ลำลาพี่ลำลาน้องเนาะ หากลับบ้านกินข้าว จ้า เมือนอน ค่ะ อาบน้ำบ่สาวเย็นแหลม อาบแล้ว ครับผม หาพ้อกันคลิปหน้าพี่น้อง สำหรับคลิปนี้ลาก่อนครับผม สวัสดีค่ะ สวัสดีครับ บาย